Chapter 6. Τὶ οὖν ἐρούμεν; ἐπιμενοῦμέν τε ἁμαρτίᾳ, ἵνα ἡ χάρις πλεονάσῃ; Μη γenoitō. Οἵτινις ἀπηθανόμην τῇ ἁμαρτίᾳ, πῶς ἦτι ζησόμην ἐν αὐτῇ; Ἢ ἀγνοεῖτε ὅτι ὅσοι ἐβαπτισθήμεν εἰς Χριστὸν Ἰησοῦν, εἰς τὸν θάνατον αὐτοῦ ἐβαπτισθήμεν; Συνεταφήμεν οὖν αὐτῷ διὰ τοῦ βαπτίσματος εἰς τὸν θάνατον, ἵνα ὥσπερ ἐγέρθη Χριστὸς ἐκ νεκρῶν διὰ τῆς δόξης τοῦ Πατρός, οὐτῶς καὶ ἡμεῖς ἐν καινοτέτι ζωῆς περιπατήσωμεν. Ἐ γὰρ συμφουτοὶ γεγόναμεν τῷ ὁμοιώματι τοῦ θανάτου αὐτοῦ, ἀλλὰ καὶ τῆς ἀναστάσεως ἐσόμεθα. Τοῦτο γινώσκοντες, ὅτι ὁ παλαῖος ἡμῶν ἀνθρώπος συνεσταυρώθη, ἵνα καταργῆθι τὸ σῶμα τῆς ἁμαρτίας, τοῦ μηκέτι δουλεύειν ἡμᾶς τῇ ἁμαρτίᾳ. Ὁ γὰρ ἀποθανὼν διδικαιόται ἀπὸ τῆς ἁμαρτίας. Ἐ δέ ἀπεθανόμεν σὺν Χριστῷ, πιστευόμεν ὅτι καὶ συνζησόμεν αὐτῷ. Εἴδατις ὅτι Χριστὸς ἐγέρθης ἐκ νεκρῶν οὐκέτι ἀποθνήσκει, θάνατος αὐτοῦ οὐκέτι κυριεύει. Ὁ γὰρ ἀπεθάνειν τῇ ἁμαρτίᾳ ἀπεθάνειν ἐφ᾽ ἅπαξ, ὁ δὲ ζῇ, ζῇ τῷ Θεῷ. Οὐτῶς καὶ ὑμεῖς λογιζεσθε ἑαυτοὺς νεκροὺς μὲν ἐναὶ τῇ ἁμαρτίᾳ, ζῶντας δὲ τῷ Θεῷ ἐν Χριστῷ Ἰησοῦ τῷ Κυρίῳ ἡμῶν. Μὴ οὖν βασιλεύετο ἡ ἁμαρτία ἐν τῷ θνητῷ ὑμῶν σώματι, εἰς τὸ ὑπακούειν αὐτῇ ἐν ταῖς ἐπιθυμίαις αὐτοῦ. Μηδὲ παριστάνετε τὰ μέλη ὑμῶν ὅπλα ἀδικίας τῇ ἁμαρτίᾳ, ἀλλὰ παραστήσατε ἑαυτοὺς τῷ Θεῷ ὡς ἐκ νεκρῶν ζῶντας, καὶ τὰ μέλη ὑμῶν ὅπλα δικαιοσύνης τῷ Θεῷ. Ἁμαρτία γὰρ ὑμῶν οὐ κυριεύσει, οὐ γάρ ἐστε ὑπὸ νόμον, ἀλλ᾽ ὑπὸ χάριν. Τὶ οὖν ἁμαρτησόμην; Ὅτι οὐκ ἐσμεν ὑπὸ νόμον, ἀλλ᾽ ὑπὸ χάριν; Μὴ γενοιթω. Οὐκ οἴδατε ὅτι ᾧ παριστάνετε ἑαυτοὺς δουλοὺς εἰς ὑπακοὴν δοῦλοι ἐστε, ᾧ ὑπακούετε, ἢ τῇ ἁμαρτίαις εἰς θάνατον, ἢ ὑπακοῆς εἰς δικαιοσύνην; Χάρις δὲ τῷ Θεῷ ὅτι ἦτε δοῦλοι τῆς ἁμαρτίας, ὑπεκούσατε δὲ ἐκ καρδίας εἰς ὢν παρεδοθῆτε τύπον διδαχῆς. Ἐλευθερωθέντες δὲ ἀπὸ τῆς ἁμαρτίας ἐδουλώθητε τῇ δικαιοσύνῃ. Ἀνθρωπίνον λέγω, διὰ τὴν ἀσθενείαν τῆς σάρκος ὑμῶν, ὥσπερ γὰρ παριστήσατε τὰ μέλη ὑμῶν δοῦλα τῇ ἀκαθαρσίᾳ καὶ τῇ ἀνομίᾳ εἰς τὴν ἀνομίαν, οὐτῶς νῦν παραστήσατε τὰ μέλη ὑμῶν δοῦλα τῇ δικαιοσύνῃ εἰς ἁγιασμόν. Ὅτι γὰρ δοῦλοι ἦτε τῆς ἁμαρτίας, ἐλεύθεροι ἦτε τῇ δικαιοσύνῃ. Τίνα οὖν κάρπον ἥκετε, τότες ἐφ᾽ οἷς νῦν ἐπαισχύνεσθε; Τὸ γὰρ τέλος ἐκείνων θάνατος. Νουνοὶ δὲ ἐλευθερωθέντες ἀπὸ τῆς ἁμαρτίας δουλωθέντες δὲ τῷ Θεῷ, ἔχετε τὸν καρπὸν ὑμῶν εἰς ἁγιασμὸν, τὸ δὲ τέλος ζωὴν αἰώνιον. Τὰ γὰρ ὀψόνια τῆς ἁμαρτίας θάνατος, τὸ δὲ χάρισμα τοῦ Θεοῦ ζωὴ αἰώνιος ἐν Χριστῷ Ἰησοῦ τῷ Κυρίῳ ἡμῶν.